오늘의 한문, 추구 해설입니다. 하락연 불소요. 월명에 무면이라. 월작운간 경이요. 풍위 중리 검이라. 한 번 더 합니다. 하락연 불소요. 월명에 무면이라. 월작운간 경이요. 풍위 중리 검이라. 뜨거음을 보겠습니다. 꽃화 떨어질 낙. 불상이 여길 연. 아닐 불 썰소. 달을 밝을 명. 사랑에 없을 무 잠잘면. 달을 지을 작. 구러문 사이간. 거울경. 바람풍. 활위. 대죽. 쏙리. 거문고 금. 한 번 더 합니다. 꽃화. 떨어질 낙. 불상이 여길 연. 아닐 불. 썰소. 달을. 밝을 명. 사랑에. 없을 무. 잠잘면. 달을 지을 작. 구러문 사이간. 거울경. 바람풍. 대리. 할위. 대죽. 쏙리. 거문고 금. 하락. 련. 불소요. 꽃화. 떨어질 낙. 꽃이 떨어져도. 불상이 여길 연. 여기서는 사랑할련. 안일 울. 썰소. 사랑스러워 썰지 못하고. 꽃이 떨어져도 사랑스러워 썰지 못하고. 월명의 무면이라. 달을 밝을 명. 달이 밝으니. 사랑에. 없을 무. 잠잘면. 사랑스러워. 잠을 못 이루네. 1구에서는 사랑하다로 련자를 쓰고. 2구에서는 사랑하다로 애자를 사용했습니다. 3구사구는 주어섯으로 보어 문장입니다. 주술보 문장입니다. 월작웅간경이요. 달을 지을 작. 달은 뭐뭇이 되고. 구름은 사이간 거울경. 구름 사이의 거울이. 달은 구름 사이의 거울이 되고. 풍위 중위 거미라. 바람풍 할위. 여기서는 델위. 바람은 뭐뭇이 된다. 대죽 속리 거문고금. 대나무 속의 거문고가. 바람은 대나무 속의 거문고가 된다. 된다의 뜻으로 상구에서는 지을 작을 쓰고. 사구에서는 할위자를 썼습니다. 하락련불서요. 꽃이 떨어져도 사랑스러워 쓸지 못하고. 월명의 무면이라. 달이 밝으니 사랑스러워 잠을 못 이룬다. 월작운이 경이요. 달은 구름 사이의 거울이 되고. 풍위 중위 거미라. 바람은 대나무 속의 거문고가 된다. 감사합니다.